เสียหายหมดว่ะ เออนา นักเลงเหล้ามา นักเลงเหล้ามาแปะก็มี ซื้อก็มีก่ะ เหล้านี่เหมือนหวาว่ะ มันยังบ่เก็ม เออ แล้วมันยังเมากั๋นเนี่ย กิ๋นอยู่ไส้อย่าปูดอ่ะ ในกาลต่อมาเน่อ ศรัทธา ศิษย์ในครั้งนั้นก็คือตี้ผู้ตี้เทละ เทเก๋อใส่เหล้านะ ก็คือในกาลบัดนี้วะนะ ส่วนคนปรุงสุรา ไอ้อือ คนปรุงสุราคือพระโกณฑัญญะวะ ส่วนเศรษฐีก็คือองค์ตถาคต ข้อคิดเรื่องนี้เปิ้นว่า คนโง่ย่อมทำให้สิ่งที่เจริญพินาศ พินาศโดยง่าย ก็พินาศได้กับเหล้า เมื่อกี้นี่จับผิดจับเก๋อจะดีเนาะ แล้วเปิ้นหันคนนั้น เปิ้นเอาเหล้า เอาเก๋อมากับแก้มเหล้า เฮ้ เหล้านี่จะจางบ่จางเนาะ เอาน้ำเลิงนะลงนะ น้ำเลิง อันนี้ วานรเฝ้าอุทยาน วานรก็คือวอกนะ ศรัทธาเนาะ ลิงวอก วานร วอกกางนางนีนี่นะ อลามทูสกชาดกนะ ก็ ณ เชตวันวิหารนั่นแหละ พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้เปื้อเตือนสติผู้ดูแลสวนเน่อ หื้ออัน เตียน หื้อลูกจาย หื้อลูกจายซึ่งยังเด็ก ดูแลต้นไม้ดอกไม้หื้อเรียบร้อยแทนนะ ความว่าในอดีตพระเจ้าพรหมทัต เปิ้นเป๋นพระราชาผู้ครองเมืองปาราณสี ก็จัดงานรื่นเริงเน่อ ยาวนานเถิง 7 สัปดาห์ว่าดู มีหั้นหมด บ่ว่าเป๋นมวย เป๋นย้อนยุค อีเก้นะเนาะ ปะโต้ มันเป๋นงานรื่นเริงยาวนานเถิง 7 สัปดาห์ อัน 3 สัปดาห์ นายอุทยานเนี่ยเปิ้นเฝ้าสวนอุทยานเนาะ นายอุทยาน นายเฝ้าสวนอุทยานนี่ก็ดูมาใค่ไปแอ่วแต๊เน่อ ใค่ไปแอ่วแต๊เน่อ ฟังเสียงก็มอทึดๆ ได้ยินเปิ้นพากย์หนังอยู่ ก่อนนี่ว่านะ ผมว่าใช่เนาะ ว่าขาวว่าเฮาอยู่พี้ได้ยินเปิ้นพากย์หนังอยู่นะ นายอุทยานนี่เมื่อได้ยินข่าวอย่างนั้นแล้วก็ทำหื้ออยากจะไปเที่ยวพ่อง ไปแอ่วพ่อง จึงไหว้วานหื้อฝูงลิงว่ะ ฝูงวานรน่ะ จ้วยหดน้ำต้นไม้แตนวันนึ่งเน่อ นี่นะ ส่วนข้านี่จะไปแอ่วงานสักคืนสักวันก่อน นะ แต่วานรนี่มันบ่ฮู้ความ มันบ่ฮู้ความ เอาแต่หลิ้นจุนน้ำ มันเปิดก๊อกอาบจุนน้ำท่วมแปงไปต่างๆ ว่า โอ้ เสียหายหมด อุทยานถึงกับก๋านพินาศเลยนะ พระตถาคตนั้นเปิ้นก็เกิดมาเป๋นบัณฑิตผ่านมาว่ะนะ เฝ้าอันเนี้ยนะ ในกาลต่อมาพญาวานรนั้นก็คือบุตรผู้ดูแลสวน ส่วนบัณฑิตนั้นก็คือองค์ตถาคตนี่ ข้อคิดเรื่องนี้เปิ้นบอกว่า ผู้มีปัญญาย่อมมอบหมายหน้าตี้หื้อเหมาะสมกับบุคคลนั้นๆ จบ ศรัทธาญาติโยม อันนี้ก็นิทานกล่อมๆ ป้อมนสักเท่าใดนะ เหล้าจิม หันไปกิ๋นเหล้าเอาเกลือกับ เอาถอกเกลือใส่เด้อ เอา มีแถมอยู่ ศรัทธาญาติโยมตังหลายนะ เวลาตุ๊ลุงก็ตึงนักอยู่เนาะ มีแถมเรื่องนึ่ง อันนี้เรื่องยาวเน่อ ศรัทธาเน่อ เรื่องมาในชาดกเหมือนกั๋นนะ นิทงนิทานเล่าสู่จู้กั๋นฟัง ศรัทธา มีเรื่องว่า มีเรื่องมาว่าคราวนึ่งนี่ เฮือสำเภานี่ มันแตกก๋างทะเล ศรัทธานะ เรื่อง เดี๋ยวว่าจื้อเรื่องก่อนนะ พระทารุจีระยะ จิริยะนะ เถระ เป๋นพราหมณ์ แต่ไปเฝ้าพระพุทธเจ้านะ จะไปเฝ้าพระพุทธเจ้า ก็มีเรื่องมาว่าคราวนึ่งนี่ เดินตางไปเถิงก๋างทะเลก็เฮือสำเภาแตก เฮือมันแตก โอ้ ปรากฏว่าบุรุษคนนึ่งเน่อ เกาะแผ่นกระดานนะ เกาะแผ่นกระดาน คือเอาได้ไม้ก็ลอยไปนะ ลอยไปต๋าม ลอยต๋ามไม้กระดานไป แล้วไปปะนะ ไปเถิงอันตาเฮือแห่งนึ่งเน่อ ไปเถิงต้าเฮือแห่งนึ่ง แต่บ่มีผ้านุ่งอะนะ ไปปะตี้เกาะเกาะนึ่ง บ่มีผ้าห่มผ้านุ่งหยังสักอย่าง เตียวโล่นโจ้นโล่นโจ้นไป เขาก็ขึ้นจากแม่น้ำแล้วก็ไปเก็บเอากิ่งไม้ก้าอันแห้ง เป๋นใบไม้ก้า เอามาห้อยๆ กั๋น เป๋นนุ่งอะ เอามาถักๆ แล้วก็นุ่งแตนผ้าห่มอะ แล้วก็เดินไปเอากระเบื้อง กระเบื้องตี้ศาลเจ้า ถือไปตี้บ้านต้าเฮือนะ บ้านต้าเฮือ พวกคนอื่นน่ะ หมู่จาวบ้านจาวจองก็มาหันใส่ ก็บ่ไห้หุยไวๆ นั่นแหละ ก็หันว่า โอ้ เข้าใจ๋ว่า โอ้ อันนี้เป๋นพระอรหันต์แล้วเนี่ยนะ เป๋นพระอรหันต์น่ะ จึงมาเคารพกราบไหว้ เอาข้าวน้ำโภชนะอาหาร ข้าวตุ้มข้าวหนมมา เอามาถวายอะนะ เอามาหื้อเปิ้นอะ อะหยังเป๋นต้นเนาะ โดยความเคารพนับถือว่า จาวบ้านจาวจองหาว่าเป๋นผู้วิเศษเอกอะ เขาก็จึงกึ๊ดว่า พวกนี้นะ หันเฮาเป๋น เข้าใจ๋ว่าเฮานี่เป๋นผู้วิเศษลูกเอ้ยนะ โดยตี้ว่าเฮาห่มผ้า ห่มผิดเขา ห่มผิดเขา คือว่านุ่งอันกาบไม้อีกอะ ใบไม้อีกอะ เขาก็หาว่าหันว่าเฮาเป๋นผู้วิเศษนี่เนาะ ปอกึ๊ดได้อย่างนี้แล้วนะ ก็นุ่งห่มผ้าอย่างอั้นตลอดไป เปิ้นเอาผ้ามาหื้อนุ่งก็บ่นุ่ง เนี่ย เอาผ้า จาวบ้านเอาผ้าน้ำมาถวายก็บ่นุ่ง ต่อไป ต่อมาเมื่อว่าได้ยินข่าวจาวบ้านนะ ได้ยินข่าวจาวบ้านเขาเรียกเขาว่าพระอรหันต์ พระอรหันต์ อรหันต์นี่กะ เขาก็เลยเข้าใจ๋ว่าเป๋นพระอรหันต์แต๊นะ โอ้ เป๋นว่าเฮานี่บ่ใจ้ธรรมดาแล้วนี่นะ เฮาเป๋นพระอรหันต์ตาแล้วนะ ก็ภูมิใจ๋ในตั๋วเก่าอะนะ ทะนงตั๋วว่าเป๋นพระอรหันต์แต๊เอกอะ แล้วอยู่ตี้ต้าเฮือตลอดกาลนาน นี่ ต่อมาเน่อ ต่อมาเน่อ ต่อมาเนี่ย ศรัทธาญาติโยมตังหลาย ภายหลัง ต่อมาภายหลังจึงมีพรหม มีพรหมองค์นึ่งเนี่ย พรหมนี่เปิ้นอยู่บุ้น บุ้นวงสวรรค์บุ้น ซึ่งก็เคยเป๋นเปินพระภิกษุเหมือนกั๋นว่า ในสมัยครั้งพระพุทธ ครั้งศาสนาของพระกัสสปะพุทธเจ้าปู๊น หลายจาติละนะ ก็มาเล็งหันนะ เล็งหันจึงลงมาเนาะ ลงจากพรหมโลก มายืนอยู่บนอากาศหั้นว่านะ บอกว่า นี่แน่ พระพาหิยะ พระพาหิยะ นี่นะ เวลาเนี่ย พระพุทธเจ้าเนี่ยบังเกิดขึ้นแล้วในโลกเนี่ย เปิ้นเป๋นพระอรหันต์เน่อ ผู้เป๋นพระสัมมาสัมพุทธเจ้า เปิ้นประทับอยู่ตี้พระเชตวันกรุงสาวัตถีปู๊นเน่อนะ อันอยู่ทิศ ตางทิศอุดรปู๊นนะ เนี่ยนะ เธอบ่เป๋นอรหันต์นะ เธอบ่ใจ้เป๋นอรหันต์นะ จาวบ้านเปิ้นอุปถิเปิ้นแต่งตั้งได้นะ แต่จะไปเข้าใจ๋ว่าเป๋นอรหันต์เน่อนะ เธอจงเดินตางไปเฝ้าพระพุทธเจ้าเถิด เนี่ย พระพรหมเนี่ยเปิ้นเป๋นเจ้าหมู่เปิ้น สมัยเป๋นตุ๊เจ้า ในครั้งปู๊นพระเจ้ากัสสปะหลายจาติละ พาหิยะได้ฟังเสียงก้องบนอากาศดังนั้นแล้วเนาะ แหงนหน้าผ่อขึ้นผ่อดู ว่า โอ้ ถามว่า นั้นใผอะ อันนี้เป๋นใผ ฮะ เตวดากะ เป๋นใผ ต้านเป๋นใผ พรหมก็ตอบว่า เฮานี่ก็คือมหาพรหมเน่อ เป๋นมหาพรหมแล้ว แล้วก็เล่าเรื่องเบื้องหลังครั้งบวชกั๋นใน ครั้งบวชเป๋นนั้นพระตวยกั๋นหื้อฟังเนาะ เมื่อพาหิยะได้ฟังก็เจื้อเลยนะ เออ อั้นกะนะ แล้วก็จึงลาจาวบ้าน ลาจาวบ้าน แล้วก็ออกเดินตางไปทิศ ไปเฝ้าพระพุทธเจ้าเน่อ เออ ซึ่งก็อยู่ไก๋อะ เปิ้นอยู่ไก๋ เถิง 120 โยชน์อะดู โยชน์ใน 16 กิโลอะหลวง 120 โยชน์เป๋นหื้อล่ะนะ แต่ เนี่ย เปิ้นมีแต่นะ เตวดาบันดาลย่นเวลา ย่นหนตางเข้าหากั๋น เดินตางไปเพียงวันเดียว แน่ ว่าเถิงวันเดียวเลยนะ เหลือเหาะไงอะ เวลาเขาเข้าไปเถิงตี้นั้นเป๋นเวลาเจ๊าพอดีนะ พระพุทธเจ้าเปิ้นจะเข้าไปบิณฑบาตว่ะ นะ พระพุทธเจ้าจะได้เสด็จไปบิณฑบาต เขาก็ไปหมอบหมอบคลานคลานน่ะ จึงไปเข้าไปหา เข้าเฝ้าพระพุทธเจ้า ไปปะแล้วก็กราบตี้ติดตี้เต้านะ กราบบาทพระบาทพระพุทธเจ้า แล้วขอเต๊อะ ขอพระพุทธเจ้าเตสนาธรรมฟังกำเต๊อะนะ ขอเตสน์ธรรมฟังกำเต๊อะว่า พระพุทธเจ้าก็ตรัสห้ามเถิงสองครั้งนะ โอ้ บ่ใจ้เวลาฟังเต๊อะเนี่ยนะ บ่ใจ้กาลเวลาฟังเต๊อะ บ่ใจ้ว่าฟังธรรมต๋ามก๋านเต๊อะ เวลานี้เฮาจะไปบิณฑบาตกั๋นเต๊อะอีกอะนะ โอ้ ว่าอย่างอั้นเถิงสองเตื้อสามเตื้อ ครั้งตี้สามก็ขอแถมว่านะ ว่าเวลานั้นก็บ่ใจ้เวลาแสดงธรรม ก็เลยแต่ว่า เมื่อเขาทูลขอครั้งตี้สามนะ ขออ้อนวอน ขอเป๋นครั้งตี้สาม พระพุทธเจ้าก็เลยแสดงธรรมหื้อฟังนะ แสดงธรรมหื้อฟัง ปอเขาได้ฟังธรรมแล้วก็สำเร็จเป๋นอรหันต์ เป๋นพระอรหันตาได้แหละ พร้อมด้วย เปิ้นว่าอภิสัมภิทานะ แล้วก็ทูลขอบรรพชานะ ขอบวชนะ ขอบวชเป๋นตุ๊เป๋นเณรในกำเดียวนะ แต่บ่ได้บรรพชา เพราะยังบ่มีบาตรและจีวรว่ะ เออ เธอยังบ่มีบาตร ไปเซาะหาเจ้าภาพมาไป นี่กะ ไปเซาะหาบาตรกับจีวรมาก่อน นี่กะ ว่าอย่างอั้นแล้วพระพุทธเจ้า เปิ้นก็ไปบิณฑบาตต่อ พาหิยะก็เลยเดินตางมา โดยเหตุตี้ว่า จาติก่อนๆ โน้นนี่ ต้านบ่เกยได้ตานบาตร บ่เกยได้ตานจีวร หื้อแก่พระภิกษุองค์ใดองค์หนึ่งนะ จึงทูลลาไปเซาะหาแสวงหาบาตรและจีวรว่ะ ไปเซาะหาเจ้าภาพ เออ เดินตางไป เวลานั้นไปเถิงตี้ก๋างตุงว่ะ ถูกแม่โคนะ ขวิดต๋ายเหียตี้หั้น โอ้ นั่นแหละ เปิ้นว่า บาปมาเมื่อลุน บุญมาเมื่อหล้า กรรมเหยปามาจ่องจัก พาหิยะก็เลยต๋ายก๋างตุงนานะดู นะ บุญมีแต่กรรมมาบังแต๊ๆ จะได้บวชอยู่หั้นแหละ มันแน่ มันมีอันเป๋นไปนะ ศรัทธาญาติโยม เวลามารน่ะนะ มารหรือว่าเปิ้นจะทั้งคุณงามคุณ มารมันจะมาขัดขวางดู อย่างตี้ลุงเกยเล่าหื้อฟังซะนะ ขนาดว่าขี่รถน่ะ เป๋นนาคแล้วนะ เปิ้นแห่ไปรอบบ้านรอบเมืองอะ เปิ้นนั่งเก้าอี้อยู่ใต้รถปิกอัพเนาะ รถกระบะเองอะ มาเถิงหน้าโบสถ์แล้ว อย่างยายลุงมันมาขึ้นแป๊ดอย่างใด มาลุงแป๊ดเนี่ย โบสถ์ โอ้ แบบว่า เอาอันหัวลุงไปน็อกกับสะตาย ต๋ายไปว่า บ่ได้ขึ้นโบสถ์สักคำ อันเนี้ย บุญมีแต่กรรมมาบัง บุญบ่เถิงผ้าเหลืองเนาะ อันนี้นะ เหมือนพาหิยะก็เหมือนกั๋นนะ บุญบ่เถิงผ้าเหลืองสักคำเนี่ย ถูกโคขวิดต๋ายไปเหียน่ะ ก๋างตุงนาแหละ เวลาพระพุทธเจ้าเสด็จกลับมาก็มาจากบิณฑบาตนะ ก็มาปะหันศพของพาหิยะนะ ก็ตรัสสั่งหื้อพระภิกษุตังหลาย นำเอาศพไปเผา นี่ แล้วก็เอาเก็บเอาอัฐิ อัฐิก็คือกระดูกธาตุของต้าน ไปบรรจุไว้ในพระเจดีย์ว่ะนะ ทรงยกย่องว่าเป๋นพระเถระองค์นึ่ง ผู้ตี้สำเร็จเร็วพลัน แน่ เปิ้นก่อนไปบิณฑบาตก็เลยได้อันเป๋นพระอรหันต์อะนะ แล้วเปิ้นมีตี้มาตี้ไปเนาะ ศรัทธาญาติโยมตังหลาย มีตี้มาตี้ไป เรื่องนี้ในกัมภีร์เปิ้นเล่าหื้อฟังว่า แม่โคต๋นนั้นก็บ่ใจ้แม่โคธรรมดาว่ะ มันเป๋นนางยักษิณี ซึ่งจองกรรมจองเวรกั๋นมาหลายภพหลายจาติ โดย ศรัทธา เนี่ย มันเป๋นนางยักษ์อะ แถลงก๋ายมาเป๋นโค เป๋นแม่โค ในเมื่อจาติก่อนนี่ก็จ๋ำแรงว่า คือจาติก่อนๆ โน้นนะ นางยักษิณีนี่เกิดเป๋นอันแม่ญิงแพศยาว่ะนะ ก็คือมันบ่ดีอะนะ ถูกพระราชกุมารสองพระองค์ฆ่าเสียในสวนอุทยานว่ะ พระอุทยานว่าหั้น ก็คือพาหิยะน่ะ ก่อนนั้นเปิ้นเกิดมาเป๋นพระราชกุมารน่ะเนาะ เวลาจะต๋ายน่ะ ญิงแพศยาน่ะก็เลยจองเวรจองกรรมไว้ว่ะนะ ข้าเกิดมาจาติหน้าจะใด ข้าจะจองล้างจองผลาญจองเวรไปทุกภพทุกชาติ เอ้ย อันเนี้ยเปิ้นว่าน่ะ มันมีกรรมมีเวรนะ ศรัทธา กั๋นแก่ตานหยังก็ โอ้ ตานไปหาเจ้ากรรมนายเวรบ่เน่อนะ เจ้ากรรมนายเวรนี่มีหลายอย่างนะลุงเนาะ มาในภูตผีปีศาจก็มี สัตว์สิ่งหิ่งห้อย จักเข็บแมงป่องนี่แม่นหมดอะนะ เจ้ากรรมนายเวรเฮานะ เปิ้นว่าครูบาว่านี่ แม้แต่คนก็เหมือนกั๋นนะ ศรัทธานี่ มันจะทำบ่ดีบ่ฮ้ายกับเฮานะ พยาบาทปองร้ายเฮานี่ ข่มเหงเต๊กๆ อันนี้ก็คือเจ้ากรรมนายเวรเหมือนกั๋นนะ นะ หญิงนั้นก็คือมาเกิดเป๋นนางยักษิณีนะ คือนางหญิงแพศยานั่นแล้ว โดนฆ่าโดยพระราชกุมาร พระราชกุมารก็คือพาหิยะนะ ตี้จะบวชแล้วบ่ได้บวชสักกำน่ะ พระราชกุมารก็ได้เกิดมาเป๋น เปิ้นว่าหญิงผู้นั้นก็เกิดมาเป๋นยักษิณี พระราชกุมารนั้นก็ได้มาเกิดเป๋นหยัง เป๋นพระเจ้าปุกกุสาธิราชนะ เวลาจะทรงบรรพชาก็ถูกนางยักษิณีจำแลงเป๋นแม่โคขวิดต๋ายไปเนี่ย อีกองค์นึ่งก็คือพระพาหิยะ ก็คือกูน่ะ สองกูน่ะนะ ได้ต๋ายตวยกั๋นไป จบแล้วศรัทธาญาติโยม จบลงไปเนี่ย พาหิยะนี่มีละครเป๋นนิทานเนาะ จบลงไป ศรัทธาญาติโยมตังหลาย นิทานมาในชาดกเป๋นในธรรมเน่อ ก็เอามาเล่าสู่จู้กั๋นฟังไป ตุ๊ลุงมีซองตี้เปิ้นฮอมวันนั้นไปตี้วัดทรายมูลเนาะ ปี้น้องเมืองฝางพ่อง ปี้น้องลำปางพ่อง เวียงป่าเป้า แต่ยังบ่ได้อ่านจื้อเตื้อเน่อ ไปเถิงรายก๋านตุ๊ลุงก่อน วันพฤหัสเปิ้นว่าเน่อ จะเซาะธรรมมาเตสน์เนาะ แล้วก็จะได้อ่านรายจื้อก็มีสักห้าหกซองได้ บ่ใจ้หลาย ก็ทำเตอเปิ้นจะขำใจ๋ไป ออกรายก๋านเยี่ยมอ่านจื้อจ๊ะ ฟังก็บ่ต้องอ่านนะตุ๊ลุง บ่ต้องเขียน บ่ต้องจด ก็ว่ามันแล้วใจ๋เนาะ ตี้วัดทรายมูลวันนั้นเนาะ ก็ก่อนตี้จะได้ประกาศข่าวสารงานบุญของครูบาอาจ๋ารย์ แล้วมาตักตังไลน์มาเปิดสายหน้าไมค์กับศรัทธา ตุ๊ลุงเอานี่มาหวายกำกั๋นเน่อ เวลายังหลายอยู่เนาะ เปิ้นก็บอกว่า อันนี้หนังสือคติธรรมเน่อ คติธรรมทิศตี้ 11 นะ ของอาจ๋ารย์พระครูสุเมธธรรมเสวี เปิ้นมอบหมายถวายตุ๊ลุงได้ว่าเมินน่ะนะ ในรถยนต์คันนึ่งนี่ย่อมจะมีคันเร่ง มีทั้งเบรก นี่ เบรกนี่ก็คือห้ามมันน่ะนะ ถ้าเปรียบเป๋นคนเฮาก็คือมีสติก็เบรก เบรกนี่นะ รถยนต์คันนึ่งย่อมจะมีตึงคันเร่ง คันเร่งนี่หื้อมันโวย เบรกนี่หื้อมันหยุดนี่นะ เมื่อว่าเวลาควรเหยียบคันเร่งก็ต้องเหยียบคันเร่งนะ เวลาว่าสมควรตี้จะเหยียบเบรกก็คือห้าม ต้องเหยียบเบรกนะ ถ้าเหยียบผิดเวลาก็จะเดือดร้อน จีวิตคนเฮาก็เหมือนกั๋นนะ ควรเร่งก็เร่ง ควรหยุดก็หยุดเน่อ ถ้าเร่งอย่างเดียวบ่ฮู้จักหยุดก็จะเดือดร้อนนะ ศรัทธาญาติโยมนะ ถ้าหยุดอย่างเดียวบ่ฮู้จักเร่งก็จะก๋ายเป๋นต่อนไม้ได้เหมาะ บ่แตนเปิ้นได้เหมาะเอี้ยนะ ใจ๊ปัญญาจัดก๋านหื้อถูกต้อง ในกาลเทศะอันสมควรเน่อ โด่นในก๋านตี้ควรโด่น จ๊าในก๋านตี้ควรจ๊านะ หยุดนิ่งในก๋านตี้ควรหยุดนิ่งเน่อ แล้วก็เมื่อว่าเถิงเวลาควรหยุด หื้อหยุดนิ่งเหมือนกับหินต่อนไม้นี่ อย่าหวั่นไหวต่อสิ่งเล้า สิ่งเล้าตี้มากระตุ้น ถ้าบุคคลบ่ฮู้จักหยุดปอใน แปลว่าบ่หยุดปอในโอกาสตี้ควรหยุดปอ ก็จะทำหื้อขบวนก๋านในก๋านก้าวไปข้างหน้ามีปัญหาแน่นอน นี่ ก๋านหยุดต้องหยุด ควรปอต้องปอ วางแผนก๋านงานอะหยังก็ต๋ามเน่อ อย่าทิ้งตั๋ว อย่าทิ้งตั๋วหยุดตั๋วปอ นี่ จบ ศรัทธาญาติโยม เป๋นกู้ๆ มาๆ หน่อยเน่อ ขอโต้ษตวย มีแถมบทนึ่งนี่เปิ้นก็บอกว่า ศรัทธาญาติโยมตังหลาย กำอู้นั้นออกจากปากมาสู่ปากนะ กำอู้ตี้ดีย่อมทำหื้อใจ๋ หอมปากหอม ยอมหื้อใจ๋หอมปากหอมเด้อ กำอู้ตี้ดีนี่ มัธุรสวาจา อู้โม่นจ๋าหวาน ปิยวาจา อันนี้ก็ถูกอกถูกใจ๋ของคนฟังนะ ถูกอกถูกใจ๋ของต้านผู้ฟัง ย้อมจิตย้อมใจ๋อี้นะเนาะ ศรัทธา กำอู้บ่ดีย่อมทำหื้อใจ๋เศร้าหมอง เพราะว่าใจ๋เหม็น ปากก็เหม็นตวยนะ ถ้ากำอู้บ่ดีนะ เป๋นกำจุ่มกำแจ้ง ติฉินนินทาเปิ้นก้า เล่าหน้าจ๋าขวัญเปิ้นก้านะ มันเป๋นใจ๋เหม็นใจ๋ ปากเหม็นว่านะ คนเฮานี่ฝึกหยังก็เป๋นไปบ่ยาก ก๋านเฮาฝึกนะ เป๋นไปบ่ยาก ก็แม้แต่สัตว์สิ่งหิ่งห้อย ลิงบ่ยะมาเป๋นละคร ลิงจ๊างบ่ยะมาฝึกเตะฟุตบอล ลากไม้ทุงเนาะ แล้วก็ฝึกหัดอะหยัง ถ้าตั้งใจ๋ก็จะเป๋นทั้งสิ้น จะจ่างหมดอะนะ ฝึกอู้ดีย่อมลิขิตจีวิตของตนหื้อเจริญรุ่งเรืองเน่อ เนี่ย อู้ดีอู้ม่วนจ๋าหวาน ได้มีได้ไปผ่อป้อก๊าแม่ขาย ไปกาดไปหลีแล้ว โอ้ย ป้อก๊าแม่ขาย เปิ้นอู้ม่วนจ๋าหวานนะ คนเข้าร้านนี่ ปะโต้ เปิ้นต้อนฮับ โดยรอยยิ้ม โดยกำอู้กำจ๋าม่วน โอ้ มาแล้ว มาแล้ว เออ น่าเยื่อ จะเยื่อ เปิ้นจะอู้ม่วนจ๋าหวานเนาะ ศรัทธา นี่ ก็นำหน้ากึกมึกนะ ปะโต้ หน้าบุญบอกบุญบ่ฮับนี่ ใผก็บ่ใค่เข้าร้านนะ เปิ้นอู้ม่วนจ๋าหวาน ป้อก๊านายขาย เปิ้นมีขันติตวยนะ สำพองดอกเตี๋ยวผืนเนี่ย เป๋นร้อย มาต่อเปิ้น 20 บาท มันบ่ใจ้ก๋ามันสักหน่อยนี่ 20 บาทได้ก่ออะ ก็ผืนนึ่งเป๋นร้อยอะนะ ก๋านอู้ฮ้ายก็คือวจีทุจริตมีสี่ประก๋าน นี่ เปิ้นว่าอู้ปดมดเท็จหลอกลวงปิ้นป้อน อู้ส่อเสียดยุยงหื้อคนแตกความสามัคคี มีความทะเลาะวิวาทกั๋น นี่ อู้กำหยาบ หยาบคายด่าว่าหื้อเจ็บช้ำน้ำใจ๋ นี่ อู้เพ้อเจ้อส่งเดชหาแก่นหาสารบ่ได้ วจีทุจริตสี่อย่างนี่นะ บัณฑิตพึงละเห ละเสีย นะ เกยติดนิสัยมาแต่ก๋านใดก็หื้อต้องแก้ไขหื้อได้ กำอู้ชั่ว คำพูดชั่วจะทำลายตนเอง จะทำลายตนเอง กำอู้ดีก็จะมีคุณหาประมาณมิได้ จบ ศรัทธาญาติโยม อันนี้ก็เป๋นหนังสืออาจ๋ารย์พระครูสุเมธธรรมเสวีเน่อ ก็ขอขอบคุณมา ณ โอกาสตี้นี้ตวย เอาละ เวลาไหลมาละ ไหลกุดมาละ ตุ๊ลุงจะประกาศข่าวสารงานบุญกั๋นเน่อ ศรัทธาเน่อ นะ ประกาศข่าวสารงานบุญก่อน ติ๊ดหน้านี้เน่อ ศรัทธาญาติโยม โอ้ ประกาศก่อนนี่ไก๋ มันประกาศได้ก้า บ่ โอ้ ติ๊ดหน้านี้แล้วนะ ตี้วัดปากล้องเน่อ วัดปากล้อง ตำบลน้ำดิบ อำเภอป่าซาง จังหวัดละปูน เปิ้นจะมีก๋านสืบจะต๋าโหลงเน่อ เจริญพระพุทธมนต์ เนื่องในงานอบรมฉลองสมโภชสมณศักดิ์ พระครูสัญญาบัตร เจ้าอาวาสวัดราชฉันโท แล้วก็ทำบุญอายุวัฒนมงคลครบ 60 ปี๋ 28 พรรษา ในเมตตาธรรมอาจ๋ารย์พระครูธีรกิจจาธิคุณ อดิเรกอธิปัญโญ อันเป๋นเจ้าอาวาสวัดปากล้องเน่อ ตำบลน้ำดิบ อำเภอป่าซาง ในวันตี้ 22 23 เน่อ วันแต๊เปิ้นก็ 23 มีนาคม ติ๊ดหน้านี้นะ ศรัทธาญาติโยม ติ๊ดหน้านี้นะ 23 มีนาคม 2568 เวลา 9 โมง 39 จะมีก๋านสืบจะต๋าโหลงตึงวัดตึงบ้านนะ เป๋นขวัญก๋ำลังใจ๋ของเจ้าอาวาสวัดปากล้อง ใผจะไปแสดงมุทิตาจิตก็ดี ใผจะไปฮับสังก็ดีเน่อ ศรัทธา อาจ๋ารย์พระครูอดิเรกอธิปัญโญนี่ เปิ้นสุปฏิปันโน ไม่มีมลทินด่างพร้อย ปฏิบัติปราดโปงานคณะสงฆ์มาโดยตลอด เป๋นพระกรรมวาจาจารย์ แล้วก็เป๋นพระปาฏิโมกข์ตวยนะ ในวันตี้ 23 เน่อ ศรัทธา นะ ใผจะไปเปิดโฮงตาน ออกโฮงตานก็เจิญกั๋นได้ตี้วัดปากล้อง มีป้อหลวงรังสรรค์ ศรีบุญเรือง ท่าน ผู้จ้วยวิชัยเขา แล้วก็ต้านถนัด สินธุพงษ์ อันนี้เปิ้นเป๋นประธานสภาองค์การบริหารส่วนตำบล แล้วก็ปอหลวงอินคำ ชมพูพลอย ปอจ๋ารย์มรรคนายกอะเนาะ ปากั๋นไปเน่อ ไปฟังซออ้ายจูขี้เหม่งตวย เมื่อค่ำยามคืนนั้นก็เปิ้นจะมีย้อนยุค โอ มิวสิก แล้วก็มีมวย มวยแถม 10 คู่ตวยกั๋นเน่อ ตี้วัดปากล้องนะ ปากั๋นไป และงานต่อไป ศรัทธาญาติโยม ต่อจากหั้นก็จะเป๋นงานวันตี้ 31 มีนา 1 เมษานี่ก็เป๋นงานสระสรงสรงน้ำพระธาตุพบโชคทวีศรีสันเหมิง วัดสันเหมิงเน่อ ตำบลหนองล่อง อำเภอเวียงหนองล่อง ในเมตตาธรรมพระอธิการอิทธิกรนะฮะ พระตุปีเจ้าอาวาส แล้วก็พระอาจารย์เน้นหลักปัญโญนันท์ เปิ้นก็จะมีงานเน่อ 31 มีนา แล้วก็ 1 เมษา เมื่อคืนนั้นเปิ้นจะมีสวดมนต์แตนเน่อ โตลุงปู้นเนาะนะ สวดมนต์ตัน แล้วก็จะมีเตสน์น้ำเตสน์ธรรม มรดกธรรมปื้นเมืองทั้งสองสามผูก มีสวดเบิก มีโขนข้าวติ๊บแถม โอ้ มัน วันนั้นนี่คืนวันตี้ 31 เน่อ ก็ปากั๋นไป ใผจะไป ปู๋จุมปู๋จานะ แผ่นตองเปิ้นปิดทอง แตนธรรมาสน์ ตานแตนธรรมาสน์ เปิกเนตรเปิดต๋าพระเจ้า หลายอย่างศรัทธา ปากั๋นไปก็จะมีซอหื้อฟังตลอดวัน มีย้อนยุคตวยนะ ตี้วัดสันเหมิงเน่อ พระอาจารย์เน้นหลัก ผูก วันนี้ก่ำแลงบึดเปิ้นจะออกรายก๋าน 3 โมง บ่าย 3 โมงแลงเน่อ สอง สาม แล้วก็วันตี้ 8 ตี้ 9 เมษาเน่อ 8 9 เมษานี่เปิ้นจะมีปอยส่างร้องโบสถ์ลูกแก้วตี้วัดป่าลานเหนือเน่อ วัดป่าลาน ตำบลสันติสุข อำเภอดอยหล่อ โดยเมตตาธรรมพระครูปิยะศิลวิเชียรนะ ไปปะเปิ้นตี้วัดทรายมูลนะ เปิ้นก็ขอฝากประกาศไว้เน่อเอ้ยนะ บ่าเดี่ยวนี้มี 20 ป๋ายแล้วเอ้ยโดนะ เปิ้นก็เจิญตุ๊ลุง เอาไว้เจิญเฮ้ย นิมนต์นี่ก่ะ ไปจ้วยกั๋นเน่อนะ 8 9 เมษาเน่อ ไปปะกั๋นตี้งานปอยส่างร้อง ตี้วัดป่าลานเหนือเน่อ ปี๋หน้าเปิ้นจะปอยหลวงวิหารแล้วนะ เอา งานต่อไป ศรัทธาญาติโยม งานต่อไปนี่ก็เป๋นงาน 2 3 เมษา เปิ้นจะมีงานสรงน้ำพระธาตุประจ๋ำปี๋ตี้วัดดุงบ่าเฟิงเน่อ ตุ๊ลุงเมฆฝากประกาศมา ดุงบ่าเฟิงนี่ก็จะมีงานสรงน้ำพระธาตุตี้ดุงบ่าเฟิงเนาะ วัดดุงบ่าเฟิงนะ ตุ๊ลุงเมฆฝากประกาศมา แล้วก็วัดจันทน์นี่เปิ้นจากเดือน 6 ปิ้งเยอะย้ายไป ย้ายไปเป๋นวันตี้ 21 มีนาคม ประเพณีสรงน้ำพระธาตุวัดจันทน์กัลยาณิวัฒนาเนาะ อาจ๋ารย์มหานิคม ว่าแล้วนี่เปิ้นไปสอบอุปัชฌาย์ได้แล้ว เปิ้นเป๋นพระอุปัชฌาย์บวชสามเณรบวชตุ๊เจ้าได้หมดละนะ เปิ้นย้ายไปเป๋นวันตี้ 21 นะ ก็คือศีลหน้าเนี่ยเนาะ 21 นี่นะ อ้าว วันนี้วัดลายแก้วเน่อ วัดลายแก้วก็อังคารวันตี้ 28 29 เมษายนนะ เจิญโฮมทำบุญงานประเพณีสรงน้ำพระธาตุ สรงน้ำอนุสาวรีย์ครูบาอินทรัตนคุณ ครูบาสองเมืองเน่อ แล้วก็แม่เจ้าแม่นางแก้วตวย ณ วัดลายแก้ว ตำบลสะหลีเต อำเภอบ้านโฮ่งนะ เปิ้นก็จะมีงานขึ้นมา วัดของคุณพ่อสะอิ้ง แม่สาคร พลกลางเขานะ ก็ไปกิ๋นไปตานกั๋น แล้วก็ แถมงานนึ่งก็อันนี้ วัดใหม่หนองหอยเน่อ ศรัทธา วัดใหม่หนองหอยก็ตั้งอยู่ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ เปิ้นจะมีงาน งานหยังตุ๊ เปิ้นมีงาน อันนี้ก็ทำบุญไหว้สาบารมีวันกตัญญู วันคล้ายวันมรณภาพของหลวงปู่ครูบา ท่านพระครูวรวุฒิคุณ หรือว่าครูบาอินทร์ อินโท นะ ในวันตี้ 12 เมษาเน่อ ศรัทธาเน่อ 12 เมษา ตี้วัดใหม่หนองหอย ตำบลสันติสุข อำเภอดอยหล่อ นะ ในเมตตาบารมีธรรมอาจารย์พระครูสังวรยติกิจนะ ท่านอาจารย์เจ้าอาวาสวัดใหม่ หนองหอยเน่อ โอ้ ตุ๊เจ้าพระเณรเปิ้นหลาย มีเป๋นสิบปู๊นนะ ก็เปิ้นมีงานกู้ปี๋ โอ้ คนนักคนหลาย มีอีเก้ ผ่อพบกับผลงานการแสดงของลิเกคณะก้านยาวดาวร้ายประจ๋ำกู้ปี๋ วันตี้ 12 เมษาเน่อ ศรัทธาญาติโยมเน่อ ตี้วัดใหม่หนองหอย โอ้ คนนักคนหลาย ปี้น้องไตหลาย แล้วก็วันตี้ 13 นี่วันสังขารหล่องก็ตี้ปู๊น ตี้วัดอัน กรป. วัดป่าอัมพวัน วัดป่าอัมพวันก็คือเป๋นวัดของพระอาจ๋ารย์เริ่ม เปิ้นจะมีสืบจะต๋าหลวงประจ๋ำปี๋ วันตี้ 13 เมษา วันสังขารหล่องนะ ตี้วัดป่าอัมพวัน กรป. ใก้ๆ กับพุทธมณฑลจังหวัดเชียงใหม่เนาะ อาจ๋ารย์เริ่มเปิ้นก็ได้เป๋นพระครูละ พระครูหยังก็จื้อเปิ้นจัดงามเหมือนกั๋นนะ วิสิทธิ์รัตนธาดา เอกอะ พระครูวิสิทธิ์รัตนธาดา อาจ๋ารย์พระครูเปิ้นเป๋นพระครูละนะ อ้าว ก็จบข่าวสารงานบุญนะก็แหเนาะ ตุ๊ลุงจะได้ตักตังหลายกั๋นเน่อ ศรัทธาญาติโยม วันฮือก่อนเน่อ จะอ่านรายจื้อวันพัด ผูกก็ฟังอาจ๋ารย์ธนอัตถ์ก่อนเนาะ พระครูสังฆรักษ์ธนอัตถ์รัตนสิริ วันนี้หมดมะแลงก็มาฟังพระอาจ๋ารย์เน้นหลักเน่อ ต๋อนบ่าย 3 โมง ต๋อนเน้นหลัก โอ้ ก่ำลังเปิดมือถือหน่อย ไลน์ก่ำลังเข้า ศรัทธา ทั้งตุ๊ลุงมันจ้าหน่อยนะ ก็มีโยมนวลนิชชาวชาติ ก็ฟังอยู่ แม่ครูเพลินพิษทิพย์พฤกษ์จากบ้านแป้น แม่ครูก็ฟังตลอดเน่อ ฟังจากแดนดินถิ่นล้านนาชัดเจนดี โอ้ คืนนี้ไปไก๋แผวหลายดอยปู๊นเน่อ แม่จังซอ แม่สายพิณเขาก็ฟังเนี่ยกะ โอ้ ข้ามไปเปื้อตุงสานดอนชัยหมู่นี่ จากดอยน้อยพัฒนาหนองหานสันทรายก็ฟังอยู่ โอ้ บุญส่งจากลำปางไหว้สานะครับเน่อ ลำปางก็ฟังกั๋นหลาย แม่ครูธัญญา กศน. อันนี้เปิ้นก็อยู่ก๋างเวียงเจียงใหม่เน่อ ก๋างเวียงเจียงใหม่ก็ฟังอยู่ จอมยุทธสองแผ่นดินเน่อ ไหว้สาครับ ฟังอยู่เน่อ เป๋นก๋ำลังใจ๋นะครับเน่อ นี่นะ จอมยุทธสองแผ่นดิน ก็ฟังอยู่ บรรจง กันทวงศ์ บรรจงนี่เปิ้นอยู่น้ำดิบเหนือเน่อ ฟังตลอด แม่แดงอำพร จังฟ้อน จากแตนดอกไม้ ฟังอยู่ เอา พระครูสุจินธรรมานุวัฒน์ ตุ๊ปีวิชาสุจินโนเน่อ เจ้าคณะตำบลโมงน้อย เจ้าวัดวัดป่าตาด ไหว้สานะครับเน่อ ป่าตาดบ้านแซม แม่เดือนเพ็ญ ทิมหว่าง หนองหาน้ำบ่อหลวงก็ฟังอยู่นะ แม่น้องนี่ก็ฟังอยู่ เดี๋ยวก่อนเน่อ แล้วก็มีโยมยุพิน หอมมาลา อันนี้ฟังจากปี้น้อย ฟังจากแม่โยกนะ ฝายหินชัดเจนดี โอ้ โยมกนกพิชัยนา นี่เปิ้นฟังจากห้วยงูใน เมืองฝางปู๊นเน่อ วันนั้นเปิ้นนำทีมมาลอนะ นำทีมมา แล้วก็มีแม่หลวงปัน ปัญญา นี่ตาหล่อ ตาโจกอะเนาะ ตาโจก ตาโจกก็ฟังอยู่ แล้วก็แม่สิรินทิพย์ บุญเลิศ นี่ฟังจาก กทม. ปู๊นเน่อ กราบไหว้สา ฟังตุ๊ลุงอยู่เน่อเจ้า อี้นะ ฟังตางออนไลน์ ก็ขอบคุณเน่อตี้เปิ้นตักกั๋นมาตางไลน์ ตี้เปิ้นโทรมาแตนเปิ้นก็ตักกั๋นมาตางไลน์เนาะ ศรัทธาญาติโยม เอาละ ต๋อนนี้จบในก๋านอันตักตางไลน์ ก็จะเปิดสายหน้าไมค์โทรกั๋นมาเน่อ ตี้เบอร์ 089 955 6506 สายแรกเข้ามา นี่ นิมนต์แล้วครับ หลวงพ่อครับ อย่าเพิ่งให้นิการขางขอน อย่ารีบร้อนเอาดีร้ายใส่ให้เขา เขาดีชั่วช่างปะไร มิใช่เรา อย่าดูเบาผิดระบอบมิชอบธรรม โอ้ ชัดเจนไหมอาจารย์ ขอบคุณเด้อ คำกลอนเปิ้นเนาะ อันนี้หลวงพ่อกฤษนะ หลวงพ่อกฤษ อ้าว ขอบคุณหลายๆ สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้า ถ้าวันแก่นี้สิตี้ทำกำยองเลยเจ้าเนาะ ขอหื้อบ่มีเห็ด เป็ดบ่มีไข่ ไผตึงบ่ไก่อยู่ซ่วย ถ้าขอนมีเห็ด แปลว่าร่ำรวย ลูกก็อยู่ซ่วยลุ่มๆ แปลว่าถ้าเป๋นคนรวยมีแต่ลูกหลานอยากอยู่ด้วย แต่ถ้าว่าเป๋นคนจนแม้แต่ลูกหลานก็ไม่อยากอยู่ด้วย เจ้า กำยองวันละกำ วันนี้ยายจะตายปัญหาว่า ยายมีกอมเอิงเติงอยู่กอนึ่งนะเจ้า หน่วยมันเหมือนหน่วยใหญ่ แต่ว่ามันมีตาล มันจะเรียบๆ เวลาสุกมันจะสุกเหมือนหมกเหลืองๆ นะเจ้า ภาษาไทยเปิ้นแปลว่าอย่างอันนี้ยายเฉลยได้เลย ยายฮู้ ยายถึงถามนะเจ้า ใผฮู้จักกำว่าเอิงเติงนี่นะเจ้า ภาษาไทยแปลว่าอะไร ตอบมาหน่อยนะเจ้า ไหว้สาเจ้า หน่วยเอิงเติงเด้อ มันถั่วเลนเมืองครับยาย เจริญปอน โอ้โห กราบนมัสการ ทุเรียนเมืองนี่มันหนามันถี่เนาะ นั่นน่ะ มันจะคุ้นเหม็นถี่กะ จ๊ะ เหม็นคุ้นถี่ มันที่ธรรมะบรรยายเขา สรุปได้ โดยเฉพาะคนตี้ขี้คร้านลุกสวดมนต์นะ แม่นอะ แต่ถ้าเน้นอย่างนั้นเนี่ย ป้า ใครสามารถแทรกเคียนตะกำเนาะ โอ้ กิ๋นข้าวกับศรัทธา บ่ลุกทำวัตรสวดมนต์ บ่กวาดวัดกวาดวานี่นะ บางต๋นก็ลึก บางต๋นก็ดีนะ ถ้าคือเณรเขาได้ยินด้วยนะ เอามันตื่นเจ๊าตี 2 ไป มาเปิดวิทยุฟังละล่ะ วันนี้รายการพิเศษเนาะอาจ๋ารย์เนาะ อย่ายกระดับเนาะ บ่ได้เป๋นพระครูอย่างห้องอาจ๋ารย์แล้วเนาะ ห้องตุ๊ลุงยองแล้วเนาะ อย่าบอกอาจ๋ารย์ เอาอาจ๋ารย์นี่เนาะ ห้องตุ๊ลุงเนี่ยมันสนิทกั๋นดี ก็หาบอก เอาก็เอา เอาตุ๊ลุงผมเป๋นหยังเนาะ อาจ๋ารย์สมเพชรแล้ว เฮาหมายว่าอาจ๋ารย์อันสนั่นนี่นะ บ่ได้สักกำดา เอาตุ๊ลุงเนาะ ตุ๊ลุงนั่นน่ะ กั๋นเองดี โอ้ ดี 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 อย่างนี้มาอู้กั๋นง่าย แม่ ไหว้สา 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 วันนี้ สาธุ ไปไหนกั๋น วันนี้ไป วันนี้หยุดก่อนครับ วันพูกมี วันฮือมี วันนี้ขออนุญาตนวดให้ครับ พักผ่อน เป๋นชั่วโมงนี่บ่ไหวนะ อันนี้ ครับ ขอนอนนวดประจำกายมา ปอนเสริญ 2 ชั่วโมง อริโยเหรอ เอา อริโยมันหมดหมดเลย อริโยเหมือนกั๋น อ๋อ ประทวนอริโย เป๋นน้อยเขา เปิ้นไปเฮียนจับเส้นจับสายมา นั่งเป๋นชั่วโมงก็ แขนน้อย ได้นั่งพับเพียบดีอยู่เนาะ แต่ถ้าเปิ้นจัดอาสนะเป๋นนั่งย้อนแขนเขา เกิ่งวันก็ได้ตุ๊ลุงเนาะ ครับ สาธุ ไหว้สาด้วยความเคารพนะครับ โอ้ หลวงพ่อมานิษฐาวโร หอมบุญปุ้นเน่อ อ้าว เจริญปอน ไหว้สาครับตุ๊ลุง ตี้ โอ้ ปอหนานประเสริฐเนาะ ครับ ยังชัดเจนเลยครับ ตี้สีคำโลครับ ชัดเจนดีเนาะ ครับ ยินดีปอหนานเน่อ ครับ แสงเทียนสว่างต๋า ถึงท้องใจ๋ ถึงท้องใจ๋ ถึงน้ำ แล้วก็ โอ้ มันจับเองกระจายครับ ฟังเจอครับเนาะ ฟังไปติ๊กๆ ครับ ก็มีคนตี้ความอ่านเติมเติมความฮู้ตวยครับ เนาะ ขอบคุณปอหนานหลายๆ เน่อ สาธุ ครับ ก๋ำลังใจ๋ตุ๊ลุง ขอตุ๊ลุงได้ดีมีสุขต่อไปเน่อครับ สา ธุ ขอบคุณเจ้า ตุ๊ลุง ตุ๊ลุงมีอายุมั่นยืนยาวพรรษาต่อไปครับ ยินดีปอหนานเน่อ สาธุ แข็งแรงเน่อ สาธุครับ 089-955-6506 เจริญปอน ได้ตุ๊ลุง เฮาเห็นสู้ชีวิตเน่อ ว่าไป แสงควายสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงควาย สว่างใจ๋ได้แสงธรรมเจ้า ความชัดเจนของจากตุ๊ลุงเน่อ เจริญปอน เจ้า อยู่ดีมีสุข 089-955-6506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พิมพ์ป่าแดด ฟังเมื่อตุ๊ลุงเมื่อ 3 โมงแล้วเจ้า โอ้ ตื่นเจ๊าเนาะ ชัดเจนดีนะเจ้า สาธุเนาะ เจ้า แต่เดี๋ยวก็ฟังอาจ๋ารย์สาธิตนำกำนะ ธรรมาภิวัฒน์ ศพเติ๋น เจริญปอน นมัสการ โอ้ ป้อเสี่ยวไซมันได้เอิ้นหาเมินแล้วนี่ ป้อเสี่ยวไซ ป้อเสี่ยวทรัพย์ ป้อเล็งถาเขาเนี่ย น้ำดิบน้อย ฟังเจ้าละ ฟังเจ้าแล้ว โอ้ ดีแล้ว ดีแล้ว อยู่ดีมีสุขเน้อ ป้อเสี่ยวเน้อ อันแม่น้อย ขนาดอะ บอกว่านิ้งโหน่งนี่เน้อ นิ้งโหน่ง เออ เมืองเติงอะ เมืองเติงเนี่ย เปิ้นต๋ายไปแล้วเน้อ แม่น้อย นิ้งโหน่งว่า เปิ้นว่าเสี่ยวไซอะ นี่เปิ้นจบสูงแล้วตุ๊ลุงเน้อ เปิ้นจบปลายเป้า ตุ๊ลุงจบปลายตาลได้นี่ นิ้งโหน่งเน้อ แม่น้อย ถูกต้องเน้อ สาธุ ขอบคุณเน้อ ป้อเสี่ยวเน้อ เออ อันนี้แม่บุญนะลุงเอ้ย เออ เดี๋ยวบุญฮักษาเน้อ สา ป้อเสี่ยวไซเน้อ เหล็กกันทา โอ้ เข้ามาใหม่เน้อ เข้ามาใหม่ ป้อบุญตันป่าไร่ ป้อบุญตันป่าไร่ เออ เดี๋ยวก่อนเน้อ หลุดไป เข้ามาใหม่ เข้ามาใหม่ 0899556506 ของตุ๊ลุงเนี่ย จำเติมมันเข้าง่ายแล้วก็หลุดง่ายด้วยนะ มันจะอ่านโทรศัพท์ตุ๊ลุง เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้แม่สีทอนกั๋นเนี่ย โต้เสียงป้อยดี เจ้า ชัดเจนดีนะเจ้าตุ๊ลุง ฟังชัดเจนดีเนาะ แดนดิน เจ้า ไหว้สาเจ้า เจริญปอน แดนดินถิ่นล้านนาเน้อนี่นะ อ้าว เจริญปอน ครับ กราบไหว้สาผม โอ้ ป้อหลวงสมบัติ ไหว้วาง อันนี้ ลุงไต่พัฒนาเนาะ ลุงไต่พัฒนา เออ วันนั้นไปนอนกะ ไปแม่หลองไต่ แม่หลองไต่เนาะ แม่หลองไต่ เออ ดีกะ ดีกะ บรรยากาศม่วนเนาะ เออ บรรยากาศนี่ว่าโต้ ว่ามัน สุดยอด วันหน้าวันต๋าก็ไปแอ่วตวยตี้หลายเตื้ออยู่ ภาษาก็ปอยด้วยกั๋น เออ อ่ะกะ อ๋อ ม่วน วันนี้ไปตางใดกะ ครับ ใส่น้ำโรงงานกลับบ้านนะกะ เออ อ่ะกะ ฮ้อนนะ ฝนก็บ่ตก เออ นะ ครับ เออ ขอบคุณป้อหลวงนักๆ เน้อ เออ ฟังตลอดเน้อ ก๋ำลังใจ๋หื้อ โอ้ สา ธุ ครับ ไหว้สาครับผม เอิ้นไปตังป้ออาจ๋ารย์ป้อหนานสายัณ เออ เนี่ย สายเนี่ย มันยัง เออ มาเถิงก็ออก เออ มาเถิงก็หลุด เออ เอาหื้อตะอี้ก่อนบ่ ศรัทธาญาติโยม อ่ะ อินดูเปิ้น เปิ้นบุญมาละนะ ก็เดี๋ยวก็โทรหาอาจ๋ารย์สาธิตเน้อ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้ เดี๋ยวก็เป๋นหวัด เออ เป๋นหวัดอ่ะ กิ๋นยาเน้อ อากาศมันฮ้อนๆ หนาวได้ กิ๋นยาน่ะ เจ้า ฟังตุ๊ลุงเจ้าละ เมื่อไหว้พระกั๋นละ ตอนหลายรอบนี้ เออ เจ้า เจ้า ก๋ำลังใจ๋ตุ๊ลุงเน้อ ดีเน้อ สาธุ สาธุ เอาแล้ว ศรัทธาญาติโยม สายต่อไปนี่คงจะฮับบ่ได้แล้วเนาะ ขออนุโมทนา แล้วก็ขออภัยตวยเนาะ เพราะว่าเดี๋ยวมันจะล้ำเวลาเปิ้นได้ วันฮือก็ฟังนั้นใหม่ ก็เดี๋ยวฟังอาจ๋ารย์สาธิต ธีรปัญโญต่อเนาะ ศรัทธาเนาะ ตุ๊ลุงนำรายก๋านจากลาศรัทธาไปก่อนเนาะ อยู่ดีมีสุขเนาะ อายุหมั้นขวัญยืน มีโจคมีชัย จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง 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 ลาง พลัง พลัง พระธรรมคำสอนของหลวงพ่อชา สุภัทโท เรื่อง